আপনার স্পোকেন ইংলিশের উন্নতি করার জন্য এই ভিডিওটি খুবই গুরুত্বপূর্ণ। আজকের ক্লাসে আপনি যা শিখবেন সেটাতে যেমন আপনার উপকার হবে, ঠিক তেমনি আপনার বাচ্চারও ইংরেজিতে উন্নতি হবে। আজকে যা শিখবেন সেগুলি যদি বাড়িতে আপনি বলতে শুরু করেন, তাহলে আপনার বাড়িতে একটি ইংরেজি শিক্ষার পরিবেশ তৈরি হবে, যেটা আপনাদের সবার জন্য ভালো। আমাদের মধ্যে অনেকেই আছেন যারা ছোটদের সাথে কিভাবে ইংরেজি বলতে হয় কিংবা কি বাক্য বা কি ওয়ার্ড ব্যবহার করবেন খুব কনফিউজ হয়ে যান। অনেকেই আছেন যারা ছোটদের সাথে ইংলিশ বলতে আনকমফোর্ট ফিল করেন। ছোটদের সাথে ইংরেজি বলতে গেলে আপনাকে অবশ্যই সহজ ছোট ছোট বাক্যে বলা উচিত, যাতে তারা খুব সহজেই বুঝতে পারে। এই ভিডিওটি আপনাকে আশা করি অনেক হেল্প করবে। ফিরে এসো। Come back. Come back. একটা গান গাও। Sing a song. Sing a song. আশেপাশে থাকো। Stay close by. Stay close by. মুখোমুখি দাঁড়াও। Stand face to face. Stand face to face. মনে রেখো। Remember that. Remember that. আমাকে বলো। Tell me. Tell me. আমাকে সেটা দেখাও, অথবা বলতে পারি ওটা আমায় দেখাও। Show me that. Show me that. তোমার জায়গায় বসো। Take your seat. Take your seat. একটা ব্যবহার করে দেখো। Try one. Try one. চুপ থাকো বা শান্ত থাকো। Stay quiet. Stay quiet. চিৎকার করবে না। Don't yell. Don't yell. চালিয়ে যাও। Go on. Go on. এটা ব্যাখ্যা করো। Explain it. Explain it. এরকম করো। Do so. Do so. কথা বলো না। Don't talk. Don't talk. বিরক্ত করো না। Don't bother. Don't bother. আর একটু। Just a bit. Just a bit. নড়বে না। Don't move. Don't move. দুঃখিত হবে না। Don't be sad. Don't be sad. একটা নাও। Take one. Take one. সামান্য বা একটুখানি। Just a little. Just a little. এটা ঠিক করো। Correct it. Correct it. আর একবার। Once more. Once more. এত বেশি না। Not this much. Not this much. ধৈর্য ধারণ করো। Have patience. Have patience. সাধ্যমতো চেষ্টা করো। Do your best. Do your best. বেশি না বা অল্প স্বল্প। Not much. Not much.
মনোযোগের সাথে লক্ষ্য করো, অথবা বলতে পারি কাছ থেকে দেখো। Watch closely. Watch closely. অপেক্ষা করো, Hold on. Hold on. তর্ক করো না, Don't argue. Don't argue. এটা চালাও, Turn it on. Turn it on. এসো এবং ঠিক করো, Come and fix it. Come and fix it. একটু জল, Some water. Some water. এটা নিয়ে চিন্তা করো, Think it over. Think it over. এটা করো, Do that. Do that. আবার দেখো, Look again. Look again. আমাকে ছোঁবে না, Don't touch me. Don't touch me. বন্ধ করো, Stop it. Stop it. এখানে মনোযোগ দাও, Focus here. Focus here. ধৈর্য ধরো, Be patient. Be patient. এর আগেও এই রকম একটি ভিডিও দিয়েছিলাম, যদি না দেখে থাকেন তো অবশ্যই দেখবেন। এই ভিডিওটি ডেসক্রিপশন বক্সে লিংক দেওয়া আছে। আজ যে বাক্যগুলি শিখলেন শুধু ছোটদের সাথে কেন, আপনি সব জায়গায় ব্যবহার করতে পারবেন। বাক্যগুলি সহজ কিন্তু খুব কাজের। আপনার নিজের ইংরেজির উন্নতির স্বার্থে এগুলি মনে রাখুন আর নিজের বাড়িতে বা ছোটদের সাথে বলতে শুরু করুন। যারা এখনও আমাদের এই চ্যানেলটি সাবস্ক্রাইব করেননি তারা চ্যানেলটি সাবস্ক্রাইব করে রাখুন দ্রুত ইংরেজি শিক্ষার জন্য, কারণ আমরা নিয়মিত এখানে স্পোকেন ইংলিশ গ্রামার নিয়ে ভিডিও আপলোড করে থাকি এবং সমস্ত কিছুর বাংলা ব্যাখ্যা দিয়ে থাকি যাতে আপনাদের শিখতে কোনো অসুবিধা না হয়।